వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ బిందు. ఈరోజు మరొక మంచి కుకింగ్ రెసిపీతో మీ ముందుకు వచ్చేసానండి. ఈరోజు అందరికీ ఎంతో ఇష్టమైన పుదీనా రైస్ని చేయబోతున్నామండి. ఇది జస్ట్ 5 మినిట్స్లోనే అయిపోతుందండి. మనకి ఎర్లీ మార్నింగ్ కూరగాయలు లేనప్పుడు కానీ, రోజు కూరలు తిని బోరు కొట్టినప్పుడు కానీ, మనకు కర్రీ చేసే టైం లేనప్పుడు కానీ హ్యాపీగా దీన్ని అన్నం వండేసి జస్ట్ 5 మినిట్స్లో దీన్ని చేసేసుకోవచ్చండి. చాలా టేస్టీ అండ్ హెల్దీ రెసిపీ అనమాట ఈ పుదీనా రైస్. పిల్లలు కూడా చాలా ఇంట్రెస్టింగ్గా తినేస్తారండి. వాళ్ళకి లంచ్ బాక్సులకు కూడా మనం దీన్ని పెట్టి పంపించవచ్చు. చాలా ఇష్టంగా తినేస్తారనమాట పిల్లలు. చాలా కలర్ఫుల్గా ఉంటుంది కదండి. అలాగే పుదీనా కూడా హెల్త్కి చాలా మంచిది. కాబట్టి మీ అందరూ కూడా ఒకసారి మా రెసిపీని చేసుకుని తిని మీకు ఎలా వచ్చిందో మా కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్టయితే కనుక సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అందులో ఆల్ ఆప్షన్ని సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఇంకా ఈ పుదీనా రైస్ని ఎలా చేయాలో చూసేద్దాం. పుదీనా రైస్కి మనం ఇవాళ ఒక పెద్ద ఆనియన్ని కట్ చేసుకున్నామండి. అట్లాగే 2 పచ్చిమిర్చిని స్లైసెస్గా తీసుకున్నాము. ఫ్రెష్గా రుబ్బుకున్న జింజర్ గార్లిక్ పేస్ట్ అండి, అల్లం వెల్లుల్లి పేస్ట్ని మనం పేస్ట్లా పెట్టుకున్నామండి. దాంట్లోకి మనం జీడిపప్పులు, బిర్యానీ ఆకు, షాజీరా, లవంగాలు, దాల్చిన చెక్క, యాలకులను తీసుకున్నాము. ఇదిగోండి, ఒక గ్లాస్ రైస్ని మేము పొడి పొడిగా వండి పెట్టుకున్నామండి. కుక్కర్లో పెట్టి 3 విజిల్స్ రాణించిన తర్వాత చల్లారి పెట్టుకున్నాము. ఆ రైస్ని మీరు కావాలంటే బాస్మతి రైస్నైనా యూజ్ చేసుకోవచ్చు అండి. ఏ రైస్తో అయినా బాగుంటుంది. అట్లాగే ఒక గ్లాస్ బియ్యానికి ఒక అరకట్ట పుదీనాని తీసుకున్నామండి. అందులోనే 2 పచ్చిమిర్చి వేసుకున్నాము. అందులోనే కొంచెం సాల్ట్ని కూడా యాడ్ చేసేసుకుంటున్నాము. సాల్ట్ని కూడా యాడ్ చేసుకుని మెత్తగా పేస్ట్ లాగా గ్రైండ్ చేసి పక్కన పెట్టుకోవాలి. ఇలా మెత్తని పేస్ట్లా చేసుకోవాలి. మీకు చిన్న కట్టలు అయితే కనుక ఒక కట్ట తీసుకోండి. మాది కొంచెం పెద్ద కట్టలే, అందుకే మేము హాఫ్ కట్ట మాత్రమే పుదీనాని తీసుకున్నాము. మనం పుదీనా రైస్కి ఒక ప్యాన్ పెట్టుకున్నామండి చేసుకోవడానికి. ఈ ప్యాన్ కొంచెం హీట్ ఎక్కిన తర్వాత అందులో మనం ఆయిల్ యాడ్ చేసుకోవాలి. ఇదిగోండి, కొంచెం నెయ్యిని యాడ్ చేసుకుంటున్నాము. ఒక 4 టేబుల్ స్పూన్స్ ఆయిల్ని కూడా యాడ్ చేసుకుంటున్నామండి. నెయ్యి అనేది మీ ఆప్షనల్, కానీ వేసుకుంటే టేస్ట్ బాగుంటుంది. నెయ్యి హీట్ ఎక్కిన తర్వాత అందులో మనం దాల్చిన చెక్కను యాడ్ చేసుకుంటున్నాము. అట్లాగే యాలకులు, లవంగాయలు, బిర్యానీ ఆకు, షాజీరాని యాడ్ చేసేసుకున్నామండి. వీటన్నిటిని లో ఫ్లేమ్లో పెట్టుకుంటూనే తిప్పుతూ ఉండాలి, మాడిపోకుండా. ఇవి కొంచెం వేగిన తర్వాత ఇందులోనే మనం జీడిపప్పులను కూడా యాడ్ చేసేసుకుంటున్నాము. ఇప్పుడు మనం ఇందులోకి ఉల్లిపాయలు యాడ్ చేసుకుంటున్నామండి. ఇవి గోల్డెన్ బ్రౌన్ వచ్చే వరకు మనం లో ఫ్లేమ్లోనే పెట్టుకుని తిప్పుతూ ఉండాలి. ఇందులోనే పచ్చిమిర్చిని కూడా యాడ్ చేసేసాము. ఇదిగోండి, లో ఫ్లేమ్లో పెట్టుకుంటూ ఇట్లా మిక్స్ చేసుకుంటూ ఉండాలన్నమాట. ఇదిగోండి, వీటిని మిక్స్ చేసుకుంటూ ఉండాలి. ఇదిగోండి, ఇవి పచ్చివాసన పోయే వరకు వేగినాయి కదండి, గోల్డెన్ బ్రౌన్ కలర్లోకి వస్తున్నాయి. ఇప్పుడు మనం ఇందులోకి అల్లం వెల్లుల్లి పేస్ట్ని కూడా యాడ్ చేసుకుంటున్నామండి. ఇది ఫ్రెష్గా రుబ్బుకున్నది అయితేనే టేస్ట్ బాగుంటుంది. ఇందులోనే కొంచెం పసుపును కూడా యాడ్ చేసుకున్నాము. మనం ఇందులోకి గరం మసాలాను కూడా ఈ స్టేజ్లోనే యాడ్ చేసేసుకుంటున్నామండి. ఇదిగోండి, ఇవన్నీ పచ్చివాసన పోయే వరకు వేపుకున్నాం కదా. ఇందులోకి మనం పుదీనా, పచ్చిమిర్చి, సాల్ట్ యాడ్ చేసుకున్నాం కదండి, దాని పేస్ట్ని మనం ఇందులోకి యాడ్ చేసేసుకుంటున్నాము. యాడ్ చేసుకొని మిక్స్ చేసుకోవాలండి. ఇది పచ్చివాసన పోయి మంచి అరోమా వచ్చే స్టేజ్కి వచ్చేస్తుందండి. ఇలా వచ్చిన తర్వాత మనం అందులోకి కొద్దిగా రైస్ యాడ్ చేసుకుంటాము. ఇది కొంచెం వేగనివ్వాలి. ఇదిగోండి, మంచి అరోమా వస్తుందంటే బాగా వేగిపోయింది. ఇది కరెక్ట్ కన్సిస్టెన్సీలోకి. ఇప్పుడు ఇందులోకి మనం రైస్ని యాడ్ చేసుకోవాలి. కొంచెంగా రైస్ని యాడ్ చేసుకుంటూ మిక్స్ చేసుకోవాలి. ఇదిగోండి, రైస్ మొత్తాన్ని లో ఫ్లేమ్లో పెట్టుకుని ఇదిగోండి, రైస్ బాగా మిక్స్ అయిపోయింది. చూడండి ఎంత కలర్ఫుల్గా వచ్చేసిందో ఈ రైస్. దీన్ని ఉప్పు ఏమైనా సరిపోలేదేమో ఒకసారి ఇందులో టెస్ట్ చేసుకోండి. చేసుకున్న తర్వాత లో ఫ్లేమ్లోనే పెట్టుకుని ఒక 5 మినిట్స్ పాటు ఇలా తిప్పుతూ ఉండండి. ఈ స్టేజ్లో మనం ఒక చిటికెడు మిరియాల పౌడర్ని కూడా యాడ్ చేసుకుంటున్నామండి. మనం ఇందులో కొంచెం పుదీనా, కొత్తిమీర ఆకులను కూడా మనం యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని లో ఫ్లేమ్లోనే పెట్టుకొని మిక్స్ చేసుకోవాలండి ఒకసారి. ఇదిగోండి, మన పుదీనా రైస్ రెడీ అయిపోయింది. మనం ఇంకా స్టవ్ ఆఫ్ చేసేసుకోవచ్చు అండి.
ఇదిగోండి మన పుదీనా రైస్ రెడీ అయిపోయింది చూడండి. ఎర్లీ మార్నింగ్ టైంలో కూరగాయలు లేనప్పుడు కూడా చాలా ఈజీగా దీన్ని చేసేసుకోవచ్చు అండి. పిల్లలకి లంచ్ బాక్సులుగా కూడా 5 మినిట్స్లో అయిపోతుంది. కాబట్టి ఇది హెల్త్కి కూడా చాలా మంచిదండి పుదీనా. మీ అందరూ కూడా చేసుకుని తినండి. చేసుకుని తిని మీకు ఎలా వచ్చిందో మా కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. మీకు ఇది నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే కనుక సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అందులో ఆల్ ఆప్షన్ని సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఓకే అండి, మరెన్నో మంచి వీడియోస్తో మళ్ళీ కలుస్తాం. బాయ్ ఫ్రెండ్స్.